దోశ కళ్ళు దోశ తల్లు దోశ కుట్టి దోశ రవ్వ దోశ పల్లి దోశ తల్లి దోశ పొడి దోశ గారి దోశ బియ్యం దోశ కెమెన్ దోశ కళ్ళు దోశ బొమ్మె దోశ పుట్ట దోశ దమ్మిడి పుట్టి కీమా దోశ మైదా దోశ మేడ దోశ అడ్డ దోశ పొడి దోశ పీసు దోశ పల్లి దోశ పేపర్ దోశ ఆనియన్ దోశ రొట్టి దోశ పచ్చి దోశ గోధుమ దోశ తక్కాలి దోశ అప్ప దోశ ముల్లి దోశ ముళ్ళ కీర దోశ దోశ ஒரு நாள் நான் பார்த்துட்டு கற்றுப்போம் ദോശ നല്ലൊരു ദോശ വേണം ദോശ തിന്നാൻ ആശയുണ്ടോ ദോശ എന്നൊരു പേര് കേട്ടാൽ നാക്കിലൂടൊരു കപ്പലോട് ഭാഷയുണ്ടോ ഒരു ദോശ തിന്നാൻ ദോശ നല്ലൊരു ദോശ വേണം ദോശ തിന്നാൻ ആശയുണ്ടോ ദോശ എന്നൊരു പേര് കേട്ടാൽ ഭാഷയോടെ വയറുപാടും ദോശ തിന്നാൻ ആശയുണ്ടോ എരിനല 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 എല്ലനോ എരിനല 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 എരിനലോ ഗമ്മത്ത് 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 അത് ഗമ്മത്ത് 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 അത് ഗമ്മത്ത് ஸ்வீட்டனொரு தோசை அனியனொரு தோசை வண்டர்ஃபுல்லா சுட்டெடுத்த நல்ல தோசை கலரி மாவு உழுந்து மாவு கலக்கி சுட்டொரு தோசை கொதிச்சு நின்னால் மதிச்சு வந்து சிரிச்சு காட்டண தோசை பல பல தரமாய் அது தரமாய்